ভাইসাব। কিতা বে? সারাদিন যে সকলর ঘরো গেলাম, অমুকের ঘরো, অমুকের ঘরো, সকলে তো পেট ভরে খাওয়াইলো ভাইসাব। ওই রে ভাই, লড়তাম পারলাম না। একটা মানুষে কইলো না যে, "থাকো, আজকে দুইটা ভাই আইছো, থাকিয়া যাও এটা নিয়া।" খালি খাওয়াই লিলো ভাই। এখন রাইত অই গেছে, আমরা তো মনে হয় রাত্রে ট্রেনে যাওয়াও লাগবো না, হয়তো পারে। ওই। বাসাত আল্লায় জানো। এখন দেখরে নি রে ভাই, এটা বাংলাদেশ না। বাংলাদেশে সময় আমরা কুটুম বাড়ি যাই, তারা আতো ধরি টাইনা রাখিলাম। তো ইংল্যান্ড, ইউকে অইলে একটা জাগা, তুমারে তারা পেট ভরিয়া খাবাইতো সমস্যা নাই, কিন্তু থাকবার জাগা রে ভাই, ইতা কম আছে। আর মানুষর একটা প্রাইভেসি আছে না নি, এর লাগি বাজার লাগে রে, আমরাও যাইতাম গি অইবো, ট্রেন ধরিলিমু নে, থুড়া একটু রেস্ট করি, বেশি খাই দিছি। তো গেলাম। ওই। খাবায় ভাইসাব, থাকবার কথা কেউ হয় না। বেশি খাই দিছি আজকে। তো যাইমু গি নে, ও লাস্ট ট্রেন ধরিয়া। এ, খাওয়া। হানিফ ভাই, রুশু ভাই। এ কামিল নি বে? তোমরা কই দিয়া? আমরা আইছলাম, ও কুটুম বাড়ি গেছলাম, আমরা দুই তিন খানো, ওনো খাইয়া অইয়া বেশি খাইলিছি রে ভাই, এর লাগি কইছি পার্কো একটা চক্কর দিয়া বইয়া। আচ্ছা, আচ্ছা, আচ্ছা। বাদে ট্রেন ধরিয়া। ভালা অইছে, তোমরা আইছো তো আমার, ইখান তো জানো নি আমার এরিয়া ইখান। হ্যাঁ। এরিয়া তো ইখান আমার বা। হাছা নি? ও যেন বওয়াত আছো। আচ্ছা, আচ্ছা। ইখান কার জানো না নি তুমি? কিন্তু আমি জানি টাওয়ার হ্যামলেটর কাউন্সিলর। ওরে বাত্তা, তোমরা দুই ভাইয়ে জানো না রে ভাই খবর। ই পার্ক ইখান না নি, আমি বানাইছি, অনো থুড়া মানষে আটতা উঠতা বইতা অইতা, বুঝছো নি? আচ্ছা। ও যে বিল্ডিং দেখরা এমনে বানাইছি ঘুরাইয়া। ইটা আমি বানাইছি। আচ্ছা নি। তা সব তো বাড়া তো, ইটা সব তো বাড়া হলো, আমার অ্যাকাউন্টেন্ট আছে। গুরু, ইগু বড় লোক না, ইগু ফাতলামি মাতে সব সময়, বুঝছো নি? এখানোর জাগাত 100 খান বলন কয়। বুঝছো নি বা? যাক বিদিন মারতে পারবে। আমি কিছু বড় লোক। না, না। বাবা, নেক্সট টাইম যে সময় তোমরা আইবা, আমি চিন্তা করছি অনো একটা শপিং সেন্টার তুলতাম। আচ্ছা, অনো নি? ওই, ওই, এক বছর বাদে পাইবা, ইয়া তোমরা অনো শপিং সেন্টার বানাই দিছি। আচ্ছা। আচ্ছা, সমস্যা নাই, সমস্যা, আইয়া দেখমু নে রে ভাই। আর এক বছর বাদে আইবা দেখমু নে। নেক্সট টাইম আইলে তোমরা আইয়া, আইয়া দেখো। অনে আমি যাইমু গি, ও, আমার অনো শপ আছে চাইরটা। আচ্ছা। ওটার কাছ থেকে পয়সা তুলতাম অইবো গিয়া। আচ্ছা। আইও, চাও খাইয়া যাইবা নে। আচ্ছা, আইরাম রে, তুমি যাও, যাও, আইরাম আমরা। তা দেখা অইবো নে। ওই, দেখা অইবো। তা যাইবা কি তোমরা? লাস্ট ট্রেনে যাইবা কি? ওই, যাইমু গি। আচ্ছা, তে লুটন আইলে দেখা অইবো। ওই, ওকে, ওকে, দেখা অইবো, যাও। ওকে ভাই সাহেব। ওই। ওকে। বাংলাদেশি নি ভাইসাব, যা যে বড় লোক লাগে হে। ফারা গপ দিবার লাগি রে ভাই, হে এক নম্বর। বুঝছো নি? যেন পাই খালি বের, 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 বের। আমি তো তারে দেখছি না, যদি তারে দেখতাম না নি, তে আমি আরো কল্লার মাঝে উলা জিও দিয়া লুকাইয়া বইতাম নে। যেন যায় অনো খালি বড় বড় গপ। হে গপ মারছে কেন বুঝবো নি, এখন আইও যাই গি তো না, তার দোকানো থাকি চা খাওয়াইতে কইছে, বুঝিলিমু হে গপ মারে না চা। তুমি এখন যদি আমরা দুই ভাই যদি অনো যাই গিয়া দেখবে নাই, ইনো নাই। ইটা তার ও কেরাম। দেখো তাহলে। ওই, আমরা তো সময় উঠি যাই। ওই, আমরা ঠান্ডা হই, ওই, উঠি যাই। আইও।